죽겠는데 에어컨에서 식초 냄새가 나요? 라고 하신다면 지금 바로 확인해야 하는 이유 알려드릴게요. 이런 냄새는 그냥 일시적인 게 아니라 에어컨 내부에 물때나 곰팡이, 오염이 쌓였을 때 올라오는 경우가 많습니다. 특히 필터만 닫고 안쪽까지 청소가 안 된 상태라면 냄새가 계속 반복될 수 있어요. 처음엔 괜찮아도 계속 줄수록 냄새가 더 심해지기도 해요. 에어컨에서 시큼한 냄새가 난다면 참고 쓰기보다는 한 번쯤 내부 상태를 확인해 보는 게 좋습니다. 저희는 먼저 에어컨 상태를 확인하고 주변이 오염되지 않도록 꼼꼼하게 보양한 뒤 필터와 외부 케이스를 분리합니다. 그 다음 내부 열교환기와 송풍팬, 드레인조까지 고압 세척과 전용 약품으로 묵은 오염과 물때를 꼼꼼하게 세척해드립니다. 컵만 닿는 청소가 아니라 냄새의 원인이 되는 안쪽 오염까지 확인하고 관리하는 게 중요합니다. 시큼한 냄새가 난다면 이미 청소 시기를 놓친 신호일 수 있으니 더 심해지기 전에 미리 점검해 보시는 걸 추천드립니다.